오늘은 원희 형이네 일바로 도착했어요. 전세캠입니다. 전세캠. 응? 전세캠. 짐이 한가득입니다. 이 작은 차에서 다 나와요. 여기서 받아야겠다. 얼른 사진 찍고 보내야겠다. 아니 오늘 간간히 똥바람이 너무 심하네. 그냥 심할 것 같은데? 비 온다고. 비 온다고? 응. 왜 튼차? 이건 어때? 나쁘지 않던데? 아까 얼어있었는데 녹아. 이게 되게 끈적거려 이렇게 간장이 이거. 응. 초밥면 맞네. 맛있지? 그치? 아니 우리 이사간 데 근처에 마트가 있었나? 나 기억이 안 나네. 마트? 어차피 하긴 차 타고 나가니까. 차 타고 가니까 저 볼 때. 그래도 좀 약간 가까우면은 내가 그래도 왜 혼자 뭐 이번처럼 막 운전 배우면 되잖아. 배울 게 없다니까. 응? 이미 연습 잘했어? 받아야 돼. 아니 이미 잘해서 배울 게 없는데. 지금 수준으로 나가잖아? 퇴근 시간 때? 차가 반파돼서 올걸? 하루야. 응? 제주도에서 나가는 거 봤잖아. 제주도랑 다르다니까. 그리고 내 반 40명 봤지. 모든 것을 집 앞에 봤을 때 상대방이 막 갑자기 껴들어. 응? 반사적으로 방어운전 하는 거지. 자기가 아직 못 봐서 그래. 나 앞접시 본능적으로 일단 이걸 봤어. 자, 응? 뭐 하면 다 나야. 네. 여기에 자기랑 나밖에 더 있지. 누가 또 있어요? 그러니까 자기만 보는 거예요. 나 아니면 다 자기예요. 그지? 어떻게 이렇게 밥이 이렇게 똘똘 잘 뭉쳐있지? 그러니까. 그 밥을 약간 질게 짓나? 아니 뭐 이렇게 섞을걸? 응? 촛물. 어? 촛물. 선물을 하는 거야? 촛물이라 그러지 않아요? 식초물? 아닌가? 그런가? 촌농이라고 하는데. 저거 근데 기분 탓인가 저 봉이 이렇게 휜 거 같지 않아요? 그지 않아? 내 기분 탓인가? 그지 이렇게 휘었어. 아니 윈드 스크린이잖아. 근데 왜 저래? 그러니까. 어? 바람을 막아줘야지. 근데 센 바람은 못 막음. 사실 우리가 방향 막는 바람으로 친 것도 아니야. 센 근데 바람은 못 막음. 사실 우리가 방향 막는 바람으로 친 것도 아니야. 사실 저거는 그냥 우리는 바람막이용보다는 미관용이지. 그게? 미관용, 옆사이트 차단용. 응. 저희 저녁에도 고기국으로 밖에 나가야 돼. 소고기도 냄새 많이 나지 않나? 덜 나지. 그래요? 그래도 고기는 밖에서 구워야지 역시. 안에서 꽂고 싶다. 별로 안 추운데요? 밖에서 먹을까? 밖에서 먹는 건 좀 추울까? 먹는 거는 좀
추울 것 같아. 굽는 거는 뭐. 응, 구우면 되겠다, 잘. 유도 신문 잘하지. 형사 해야겠다. 그거 봐야 돼, 우리. 꼬꼬문. 내 일부러 안 봤어. 자이랑 보려고. 꼬꼬물 틀어놓을 걸. 밥 먹을 때. 꼬꼬물. 나 일부러 안 봤다고 애껴놓고. 자기 전에 봐도 되잖아. 그냥 잘 것 같은데. 정말. 와, 이거 다 먹었어. 새우랑. 잘 먹네. 바람이 너무 많이 불었어. 민스가 너덜너덜해졌어. 세상 휘었어. 민스 휘었어. 자기야, 빗방울 떨어져요. 빗방울 떨어져. 선생님, 지금 여기 휜 거 보이시나요? 응? 여기 휜 거 보이시나요? 여기 휜 거. 휘었어, 민스. 안 먹었네, 저거. 저것도 들여놔야겠다, 고양이가. 어? 아, 비에 줬잖아. 봤어? 오, 봤어? 제법인데. 이걸 찍었어야 되는데. 다음에 내가 할게. 아니, 나 지금 고양이 밥 때우고 먹으러 가야겠다. 물은 놓고 갈까? 밥만 들고 가야지. 바리스타가 이렇게 힘듭니다. 완전 수제 커피. 자기 자동차 후진해요. 이나니 고릴라다. 잘생긴 놈, 못생긴 놈. 아직. 다 간 것 같아. 그래? 응. 없어? 비가 너무 많이 오는데? 시계자로서 역시는 어쨌든 손자를 만나러 갔는데 못 만났다는 건 시계는 실패한 거다라는 그런 소소함이랄까. 마를 것 같긴 이제 한데. 순서 있는 대로 가봅시다. 비가 주룩주룩 와. 허브실트 완전 샤워하네. 미친 듯이 온다. 진짜 막 흔들려. 안돼. 어? 비 너무 많이 와. 거의 뭐 태풍 수준인데? 그러니까. 빨리 그치면 좋겠다. 루프실드 난리 났어. 팽팽하게 해놔서 그래 다행이지. 오른쪽이 더 난리 난 거 같아. 오른쪽? 뭐가? 오른쪽 사이트. 오, 오늘의 저녁 메뉴는 와규 부채살, 소고기 파티. 와규 꽃등심, 소고기 파티. 그리고 우대 갈비. 소고기 파티. 그리고 가니쉬랑 다 있다. 그지? 다양하다 진짜. 된찌랑 막 이렇게 라면이랑 다 있어. 응. 오늘 포식하겠다. 그지? 응. 오늘 포식하는 날. 응? 소고기 뜯어. 고기 백화점. 고기 뜯어.
거.